করোনা ভাইরাস আটকানির লাগি ঘরো থাকার সরকারি হুকুম মানষরে মানানির লাগি সিলেটো মাঠো নামছে আর্মির 41টা টিম। বেকামায় কেউ রাস্তাত বারইলে ঘরো ফিরাইয়া দিছে তারা। প্রধানমন্ত্রী শেখ হাসিনার হুকুমে হিরবার বাগানর কামো নামছইন সিলেটর চা কামলা অকলে। সিলেট সিটি কর্পোরেশনর বানাইল খাদ্য ফান্ডো 1 লাখ টেকা দিছইন বিএনপি চেয়ারপারসন খালেদা জিয়ায়, 1 লাখ টেকা দিছইন এম এ হকে। দেশো করোনা ভাইরাসর আরো দুই বেমারি পাওয়া গেছে। ই বেমারে নয়া আর কেউ মরার খবর পাওয়া গেছে না। সিলেটো করোনা ভাইরাসর রুগী সন্দেহ অওয়ায় দুইজনর শরীলর আলামত পরীক্ষার লাগি ঢাকাত পাঠানি অইছে। 19 জনরে পাঠানি অইছে হোম কোয়ারেন্টিনো। সিলেটো রোড অ্যাক্সিডেন্টে মারা গেছইন দুইজন, এর মাঝে একজন মারা গেছইন রিলিফ আনাত যাওয়ার পথো। সিলেট শহরর 100-র উপরে অসহায় পরিবাররে খানির জিনিস দিয়া সাহায্য করছে সিলেট জেলা স্বেচ্ছাসেবক লীগে। সিলেটো ঘরো আটকা পড়া রুজ কামলাইন্তর ঘরো খানির জিনিস লইয়া গেছলা ক্লিন গ্রিন বাংলাদেশ, সিজিবিয়ে, আর 1000 কামলাইন্তরে খানির জিনিস দিছে সিলেট জেলা truck covered van মালিক সমিতিয়ে। মৌলভীবাজারর জুড়ী আর কমলগঞ্জর কয়েক জাগাত বাটিয়া দেওয়া অইছে খানির জিনিস। কুলাউড়াত গরিব মানষর ঘরো ঘরো গিয়া দেওয়া অইছে বিনা টেকায় ঔষধ। আসসালামু আলাইকুম ও আদাব। হকলরে শুভেচ্ছা জানাইয়ার বাংলা বিরতিকর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। অতবিল হুনছিলা শিরোনাম, এখন হুনবা পুরা খবর। করোনা ভাইরাস আটকানির লাগি ঘরো থাকার সরকারি হুকুম মানষরে মানানির লাগি সিলেটো মাঠে নামছে আর্মির 41টা টিম। এর আগে মাঠো 20টা টিম থাকলেও বৃহস্পতিবার থাকি ডাবল করিয়া 41টা টিম নামানি অইছে। বিয়ান থাকি আর্মিন্তে সিলেট বিভাগর 40টা উপজেলাত চক্কর দেওয়া আরম্ভ করছইন। তারা বেকামা কেউ রাস্তাত বারইলে ঘরো ফিরাইয়া দিছে। খুব দরকার ছাড়া ঘর থাকি না বারনির লাগি মাইকিং করছইন তারা। এর বাদেও প্রবাসী অকল ঠিকমতো হোম কোয়ারেন্টাইনো আছইন নি, অউ খবর বাড়ি বাড়ি গিয়া লইরা আর্মির মানষে। রাস্তাঘাট আর দরকারি জাগাত জীবাণু মারার ঔষধ ছিটানি, দোকান অকলর সামনে গুল দাগ আঁকা, আর এর লগে বউত জাতর বালা কামও কররা আর্মির টিমে। বৃহস্পতিবার হারাদিন আর্মির 13টা টিম সিলেট জেলাত, 10টা টিম মৌলভীবাজারো আর সুনামগঞ্জ হবিগঞ্জো নয়টা করি টিমে দায়িত্ব পালন করছইন। ইবায়দি বৃহস্পতিবার র‍্যাব আর পুলিশে সিলেট শহরর মানষরে করোনা ভাইরাসর ব্যাপারে হুঁশিয়ারি করার কাম চালাইছে। খুব দরকার ছাড়া কেউ যাতে ঘর থাকি না বারইন, এর লাগি মাইকিংও করছে তারা। ঘরো থাকা আর হোম কোয়ারেন্টাইন না মানায় সিলেট বিভাগর নানান জাগাত মোবাইল কোর্ট বওয়াইয়া বাক্কা কয়েকজনরে জরিমানা আর সাজা দিছে। প্রধানমন্ত্রী শেখ হাসিনার হুকুমে হিরবার বাগানো কামো নামছইন সিলেটর চা কামলা অকলে। বৃহস্পতিবার থাকি তারা কামো নামায় বাগান আবারও চালু অইছে। করোনা ভাইরাসর লাগি হারা দেশর মানষরে ঘরো থাকার হুকুম দেওয়া অইলেও চা কামলা অকলে ছুট্টি চাইছলা। সিলেট বিভাগর অইন্য বাগানিগুন্তর কামলাইন্তেও ছুট্টির লাগি আন্দোলন আরম্ভ করছিলা। গেছে মঙ্গলবার ভিডিও কনফারেন্সে মাতার সময় সিলেটর ডিসি এম কাজী এমদাদুল ইসলামে প্রধানমন্ত্রী শেখ হাসিনারে বাগান বন্ধর বিষয়ে জানাইছলা। ই সময় প্রধানমন্ত্রী কামলা অকলর শরীর স্বাস্থ্য যাতে ঠিক থাকে, অউ খিয়াল রাখিয়া কামো লাগানির হুকুম দিছলা। প্রধানমন্ত্রীর ই হুকুমে বৃহস্পতিবার থাকি কামলা অকল হিরবার চা বাগানো কামো লাগছইন। করোনা ভাইরাস আটকানির লাগি ঘরো আটকা পড়া মানষরে সাহায্য করার লাগি সিলেট সিটি কর্পোরেশনে বানাইছে খাদ্য ফান্ড। ই খাদ্য ফান্ডে 1 লাখ টেকা দিছইন বিএনপি চেয়ারপারসন বেগম খালেদা জিয়ায়। বৃহস্পতিবার মাদানে খালেদা জিয়ার উপদেষ্টা ডক্টর এনামুল হক চৌধুরী নগর ভবনো গিয়া মেয়র আরিফুল হক চৌধুরীর গেছে টেকা ইগুন সমজাইয়া দিছইন। বিপদর ই সময় সিলেটর মানষর কান্দাত খাড়া নিয়ে খালেদা জিয়ারে ধন্যবাদ জানাইছইন মেয়র আরিফে। ইবায়দি খালেদা জিয়ার আরক উপদেষ্টা সিলেট মহানগর বিএনপির আগর সভাপতি এম এ হক সিটি কর্পোরেশনর খাদ্য ফান্ডো 1 লাখ টেকা দিছইন। গেছে কাইল করোনা ভাইরাসর আরো দুই বেমারি পাওয়া গেছে। অউ লইয়া হকলতায় ই বেমারর রুগী অইলা 56 জন। ই বেমারে নয়া আর কেউ মরছইন না। বৃহস্পতিবার মাদানে করোনা ভাইরাসর ব্যাপারে অনলাইনো ই কথা অকল জানাইছইন স্বাস্থ্য অধিদপ্তরর এমআইএস শাখার পরিচালক ডাক্তার মোহাম্মদ হাবিবুর রহমানে। তাইন জানাইছইন, গেছে 24 ঘন্টায় 101 জনর করোনা ভাইরাস পরীক্ষা করা অইছে। এর মাঝে দুইজনর শরীলো ই বেমার ধরা পড়ছে। দেশো হকলতায় ই বেমারর রুগী অইলা 56 জন। নয়া করি কেউ আর মারা গেছইন না ই বেমারে। ডাক্তার হাবিবুর রহমানে কইছইন, ঢাকা সহ হারা দেশো পিসিআর মেশিন দিয়া করোনা ভাইরাস পরীক্ষার ল্যাব বাড়ানি অইছে। ঢাকাত ছয়টা আর ঢাকার বাইরে চাইরটা জাগাত পরীক্ষার কাম অখন চলের। আরো কয়েক জাগাত ল্যাব বওয়ানির লাগি পিসিআর মেশিন পাঠানি অইছে। খুব জলদি ইগুইনতো কাম আরম্ভ অইবো। করোনা ভাইরাসর রুগী সন্দেহ অওয়ায় চাইরজনর দোয়াই করা অর সিলেটর শহীদ শামসুদ্দিন আহমদ হাসপাতালো। এর মাঝে দুইজনর শরীলর আলামত পরীক্ষার লাগি ঢাকাত পাঠানি অইছে। আর গেছে 24 ঘন্টায় সিলেট বিভাগো আরো 19 জনরে পাঠানি অইছে হোম কোয়ারেন্টিনো। শহীদ শামসুদ্দিন হাসপাতালো থাকা চাইরজনর মাঝে একজনর অবস্থা বেশ বালা নায় করি জানাইছইন ডাক্তার অকলে। বাকি তিনজনর শরীল বালা আছে। যে দুইজনর শরীলর আলামত পরীক্ষার লাগি ঢাকাত পাঠানি অইছে, তারার রিপোর্ট শুক্রবার আইবো। রিপোর্ট আইলে বুঝা যাইবো তারার শরীলো করোনা ভাইরাস আছে কি না। ইবায়দি গেছে 24 ঘন্টায় সিলেট বিভাগো আরো 19 জনরে হোম কোয়ারেন্টিনো পাঠানি অইছে। এর মাঝে সুনামগঞ্জর সাতজন, মৌলভীবাজারো 12 জন। আর সময় শেষ অওয়ায় হোম কোয়ারেন্টাইন থাকি ছাড়া অইছে 190 জনরে। সিলেটো রোড অ্যাক্সিডেন্টে মারা গেছইন দুইজন। এর মাঝে একজন রিলিফ আনার সময় মোটরসাইকেলর বাড়ি খাইয়া মরছইন, আর একজন মরছইন ট্রাক আর সিএনজির মুখামুখি অ্যাক্সিডেন্টে। বৃহস্পতিবার বিয়ালে দক্ষিণ সুরমার আলমপুর গোটাটিকর থাকি রিলিফ আনাত সাইকেল চালাইয়া যাওয়াত আছলা মধু বাবু সিংহ। এ সময় বেশি স্পিডে চালাইল এক মোটরসাইকেলে তানরে বাড়ি মারছে। খুব খারাপ অবস্থায় তানরে উসমানী হাসপাতালো নেওয়ার বাদে ডাক্তারে কইছইন মধু মিয়া আর নাই। মধু বাবু সিংহ হবিগঞ্জর চুনারুঘাট উপজেলার ছয়শ্রীগাঁওর হংকু সিংহর ফুয়া। তাইন দক্ষিণ সুরমার এক বাড়িত ভাড়া দিয়া থাকতা। ইবায়দি বৃহস্পতিবার বেইল 2টার সময় সিলেট কোম্পানীগঞ্জ রাস্তার ফিয়াইনফুল করিমুল্লাহ হাই স্কুলর সামনে পাত্তর ভরা ট্রাকর লগে সিএনজির মুখামুখি অ্যাক্সিডেন্ট অইছিল। ই অ্যাক্সিডেন্টে কামরুল ইসলাম নামর এক জুয়ান ফুয়া মারা গেছইন। তাইন কোম্পানীগঞ্জর বিজয় ফাড়ুয়া গাঁওর কুরবান আলীর ফুয়া। সিলেট শহরর 100-র উপরে অসহায় পরিবাররে খানির জিনিস দিয়া সাহায্য করছে সিলেট জেলা স্বেচ্ছাসেবক লীগে। সংগঠনর নেতাকর্মীন্তে নিজর টেকা দি বেশ করি কিনছিলা চাউল, ডাইল, আলু, তেল, পিয়াইজ আর লবণ। বাদে লালদিঘির পাড়ো অসহায় পরিবারর মাঝে বাটিয়া দেওয়া অইছে ই খানির জিনিস ইগুইন। বৃহস্পতিবার বেইল 11টার সময় খানির জিনিস বাটার কাম আরম্ভ অইছিল। গরিব আর অসহায় মানষরে দূরই দূরই রাখিয়া সুন্দর মতে তারার আতো খানির জিনিস তুলিয়া দেওয়া অইছে। ই সময় উপস্থিত আছলা কেন্দ্রীয় স্বেচ্ছাসেবক লীগর আগর সাংগঠনিক সম্পাদক সুব্রত পুরকায়স্থ, কাউন্সিলর রকিবুল ইসলাম জলক, সিলেট জেলা স্বেচ্ছাসেবক লীগর সভাপতি আফসর আজিজ, সেক্রেটারি জালালউদ্দিন আহমদ কয়েস, সহসভাপতি অ্যাডভোকেট আলাউদ্দিন, জলিল আহমদ লিটন, জয়েন্ট সেক্রেটারি গুলাম কিবরিয়া মাসুক, কোষাধ্যক্ষ ইফতেখার হোসেন মনি সহ আরো বউত। সিলেট জেলা স্বেচ্ছাসেবক লীগর সভাপতি আফসর আজিজে কইছইন, প্রধানমন্ত্রী শেখ হাসিনার হুকুমে তারা অসহায় মানষরে সাহায্য কররা। জেলা শাখার নেতাকর্মীন্তর নিজর টেকায় খানির জিনিস কিনিয়া তারা গরিব মানষর আতো তুলিয়া দিছইন। সামনে দিও ইলান সাহায্যর কাম তারা চালাইয়া যাইবা। করোনা ভাইরাসর বিপদর সময় সিলেটো ঘরো আটকা পড়া রুজ কামলাইন্তর ঘরো খানির জিনিস লইয়া গেছলা ক্লিন গ্রিন বাংলাদেশ, সিজিবিয়ে। আর 1000 কামলাইন্তরে খানির জিনিস বাটিয়া দিছে সিলেট জেলা truck covered van মালিক সমিতিয়ে। বৃহস্পতিবার বিয়াল 5টার সময় সিলেট শহর মদিনা মার্কেটো, হাঞ্জা 7টার সময় রেল স্টেশনো আর কিনব্রিজ এলাকাত কামলা মানষরে ঘরো ঘরো গেছলা ক্লিন গ্রিন বাংলাদেশ, সিজিবির মানুষ অকল। ই সময় তারা চাউল, ডাইল, আলু, সাবন অতা দিয়া আইছইন। ই সময় উপস্থিত আছলা সিজিবির সিলেট জেলা শাখার সমন্বয়ক আমিনুল ইসলাম, গুলাম মোস্তফা, ইতমাম জাওয়াদ, মারুফ হোসেন নাহিদ, প্রশান্ত লিটন। ইবায়দি 1000 কামলাইন্তরে খানির জিনিস বাটিয়া দিছে সিলেট জেলা truck covered van মালিক সমিতিয়ে। বৃহস্পতিবার বিয়ান 11টাত নিজর অফিসো খানির জিনিস বাটার সময় উপস্থিত আছলা মালিক সমিতির সভাপতি সৈয়দ মকসুদ আহমদ, শ্রমিক সমিতির সভাপতি আবু সরকার, মুজিবুর রহমান, শাহানুর রহমান, মুসব্বির আলী, মইনুল হক, ইকবাল হোসেন সহ আরো বউত। করোনা ভাইরাসর বিপদর সময় মৌলভীবাজারো চলের গরিব মানষরে সাহায্য করার কাম। গেছে 2 দিনে মৌলভীবাজারর কয়েক জাগাত বাটিয়া দেওয়া অইছে খানির জিনিস। জুড়ী উপজেলার লন্ডনী আব্দুল কাইয়ুমর টেকায় গরিব আর অসহায় পরিবাররে খানির জিনিস দিছে গোয়ালবাড়ি ইসলামী সমাজ কল্যাণ সংস্থায়। বুধবার বিয়ানে গোয়ালবাড়ি বাজারো 150 পরিবাররে খানির জিনিস বাটিয়া দেওয়ার সময় উপস্থিত আছলা ইমাম মাওলানা সায়ামউদ্দিন, গিয়াসউদ্দিন সিদ্দিকী, বদরুল হোসেন শাহিন, মাওলানা মনিরুজ্জামান, আলতাফ হোসেন এবং মাতাবুদ্দিন। ইবাদি কুলাউড়া উপজেলার আজিপুর ইউনিয়নো রুজ কামলা আর গরিব মানষর ঘরো ঘরো গিয়া বিনা টেকায় ডাক্তর দেখানি আর ঔষধ দেওয়া অইছে। Mother's First Aid Institute Service Limited Shamshernagar শাখার ডাক্তর অকলে ই কাম করছইন। বৃহস্পতিবার নানান কামর মানষর দেওয়া টেকায় দক্ষিণ বিলরপাড় আর গুচ্ছগ্রাম এলাকার 120 জনরে বিনা টেকায় ডাক্তর দেখানি আর ঔষধ দেওয়া অইছে। রুগী দেখার কামো আছলা ডাক্তর মোহাম্মদ কামরুজ্জামান শিমু, আহমদ আলী, চম্পালাল আর গৌস আলী। ই সময় উপস্থিত আছলা সাংবাদিক জয়নাল আবেদিন, মোহাম্মদ কুদ্দুস, রায়হান ফারুক, আতিকুর রহমান জনি। অতবিল দেখছইন বাংলা ভিউর রাইতকুর খবর। লগে থাকার লাগি হকলরে ধন্যবাদ।